สวัสดีจ้า สวัสดีจ้า ทุกๆ คน ทักทายจากรัฐอาริโซนา สหรัฐอเมริกาจ้า มื้อนั้นที่ข้อยเว้าบอกทุกคนเนาะว่าสามีไปไสตั้งแต่เช้าจนฮอดค่ำ คือนางไปหาหมอนะจ๊ะทุกคน ก็คือนางต้องต่อใบขับขี่จ้ะทุกคน นางต้องไปวัดสายตา เกี่ยวกับหู ความได้ยินเนาะทุกคน ก็คือเขาตรวจเช็ค ตรวจแล้วก็ให้เราทดสอบจั่งซี้นะ ก็ข้อยเคยไปนำเพิ่นอยู่ ก็ใช้เวลาดนพอสมควรเป็นชั่วโมง แล้วก็บวกกับรออีกเนาะจ้ะทุกคน รอคนมาแบบทดสอบการได้ยิน การมองเห็นซี้นะทุกคน แล้วก็ตรวจหลายอย่างอยู่ เกี่ยวกับสามีแล้วนางก็ไปอันนั้นจ้ะทุกคน ไปหาหมอกระดูก นางก็ไปหาหมอกระดูกนำ แล้วก็ไปช้อปปิ้ง แล้วก็ไปล้างรถทุกคน นางไปเฮ็ดสี่ห้าอย่างมื้อนั้น นางก็เลยกลับบ้านค่ำ นางกลับมาแล้วล่ะ นางมาบอกข้อย แล้วนางก็มีขนมมาฝากข้อยทุกคน เบิ่งสามีข้อย ไปไสก็บ่ยอมบอกเนาะ งึดหลาย นั่นละ จบไปเนาะทุกคนเรื่องนี้ แล้วเรื่องนี้ก็คือสำคัญแฮงจ้ะทุกคน สำคัญมากๆ เป็นหยังสามีเพิ่นคือบ่ให้ข้อยโชว์ หรือว่าบ่ให้ข้อยเว้าเกี่ยวกับเรื่องนี้เลยจั่งซี้นะทุกคน ซึ่งนางสิห้ามตลอด เอาเว้าง่ายๆ ห้ามโชว์ ห้ามเว้าเด้อ เพิ่นว่าจั่งซี้นะ เพิ่นบอกข้อย คือบอกข้อยประจำ แต่ว่าข้อยลางเทื่อข้อยก็มักแบบว่าเสล่อนะทุกคน นึกออกบ่ เสล่อจั่งซี้นะ คือเรื่องที่เพิ่นบ่อยากให้ข้อยโชว์ก็คือเรื่องเงินจ้ะทุกคน แล้วบ่อยากให้ข้อยเว้า ก็เว้าเกี่ยวกับเรื่องเงินจ้ะทุกคน ก็คือแบบลาวบ่อยากให้เว้าฮอดจั่งซี้นะทุกคน ลาวสิบอกประจำว่า เธอมีเงินเธอก็อย่าเอามาโชว์เด็ดขาด เพิ่นว่าจั่งซี้ ฮู้บ่ว่ามันบ่ปลอดภัย เพิ่นว่าจั่งซี้นะทุกคน อย่าที่โชว์ทรัพย์สินอิหยังต่างๆ ที่เธอมีว่าซั้น เธอมีเงินน้อยเงินหลายก็บ่ต้องเอามาโชว์ ก็บ่ต้องมาบอกผู้ใด บ่ต้องให้ไผเห็นซี้นะทุกคน เวลาเธอเฮ็ดคลิปเฮ็ดหยังจั่งซี้ ก็อย่างที่เรารู้กันอยู่เนาะทุกคนว่าลางเทื่อมันรู้สึกบ่ปลอดภัย ถ้าเราโชว์อิหยังต่างๆ ข้อยเห็นหลายๆ คนเพิ่นเอาเงินมาโชว์ ข้อยก็ย้านอยู่เด้ทุกคน เพราะว่าเดี๋ยวนี้น่ะ โจรเจินมันหลายจั่งซี้นะทุกคน ขนาดของมาส่งอยู่หน้าบ้าน เขาเจ้าก็ยังลักนะทุกคน นึกออกบ่ นั่นล่ะ สามีก็เลยบ่อยากให้ข้อยเนี่ยมาโชว์งอกโชว์เงินซี้นะ เพราะว่าห่วงความปลอดภัยแล้วก็ย้านโจรซี้นะทุกคน เวลาบ่อยู่บ้านซี้ สามีเพิ่นสิบ่ให้ข้อยโพสต์ข้อยหยังอิหยังต่างๆ เด้ทุกคน กลับมาบ้านพู้น ถึงแบบว่าข้อยลงรูปหรือว่าข้อยอิหยังซี้นะ ถ้าเวลาไปเที่ยวเนี่ย เพิ่นสิบ่อยากให้ข้อยลงรูป เพราะว่าคนสิฮู้ว่าเราบ่ได้อยู่บ้านซี้นะทุกคน นึกออกบ่ แต่ถามว่ากล้องหน้าบ้านก็มีจ้ะทุกคน กล้องหน้าบ้านก็มี กล้องในบ้านก็มีจั่งซี้นะทุกคน แต่ว่ากล้องหลังบ้านก็คือเสีย นางเอาโยนถิ่มแล้ว ก็คือมีหลายคนน่ะ อยากให้ข้อยแบบว่ารีวิวบ้านให้เบิ่งแหน่จั่งซี้นะทุกคน ซึ่งข้อยเองก็อยากสิรีวิวบ้านให้เบิ่งอยู่เด้ ตอนข้อยมาอยู่จั่งซี้นะ ว่าห้องใดเป็นจั่งใดแหน่จั่งซี้นะ แต่ว่าสามีเพิ่นก็ห้ามไว้เนาะ เพิ่นว่าอย่าสิโชว์ในบ้านให้ผู้ใดเห็นเด็ดขาดจั่งซี้นะ แต่ก่อนนั้นข้อย ข้อยเคยโชว์อยู่ตอนแบบบ่ทันย้ายมาอยู่ใหม่ๆ บ่ทันได้มีของมีของอิหยังจั่งซี้นะ แต่ว่าก็บ่ได้มีของมีค่าอิหยังในบ้านหรอกจ้ะทุกคน แต่ว่าเพื่อความปลอดภัยอย่างที่ข้อยบอกหั้นเนาะ เพราะว่าเราบ่ได้ฮู้ดอกว่าเหตุการณ์นี้มันสิเกิดขึ้นยามใด เพราะว่าข่าวออกทุกมื้อจ้ะทุกคน โจรนั่นชุกชุมจั่งซี้นะ เข้ามาในบอกในบ้านตอนเรานอนหลับก็มีจั่งซี้นะทุกคน นึกออกบ่ นั่นล่ะ สามีเพิ่นก็เลยย้าน และอีกอย่างฝรั่งเขาก็เป็นแบบ เป็น privacy เนาะทุกคน แบบห่วงแบบความเป็นส่วนโตจั่งซี้นะ ในบงในบ้านจั่งซี้ ส่วนมากเขาเจ้าก็บ่ค่อยแบบอันนี้ปานใดจั่งซี้นะ ข้อยก็เข้าใจสามีอยู่ว่า เพิ่นห่วงความปลอดภัยจั่งซี้นะ แต่ลางเทื่อข้อยก็เผลออยู่เด้ทุกคน นึกออกบ่ เผลอแบบมุมนั้นมุมนี้จั่งซี้นะ ของแบบเราเฮ็ดคลิปเนาะ สมัยก่อนที่ข้อยเฮ็ดคลิปเกี่ยวกับทำความสะอาดบ้าน ก็สิถ่ายมุมนั้นมุมนี้ เฮ็ดนั่นเฮ็ดนี่จั่งซี้นะทุกคน แต่ว่าตอนนี้ก็คือข้อยบ่เฮ็ดแล้วจั่งซี้นะ บ่ได้เฮ็ดถ่ายคลิปโชว์แล้ว เพราะว่าก็ด้วยความที่ย้านนะ บ่ได้มีทรัพย์สินมีค่าอิหยังมากมายดอกทุกคน นึกออกบ่ ในบ้านจั่งซี้ ส่วนมากก็ฝรั่งเขาก็ใช้บัตรเครดิตอยู่แล้วเนาะ บ่ได้พกเงินสอกเงินสดอิหยังมากมายจั่งซี้นะทุกคน ติดกระเป๋า 100 200 แค่นั้นจั่งซี้นะ นั่นล่ะ เพิ่นก็บอกว่า เธอนั่นอย่าเอาเงินมาโชว์ เพราะว่าเพิ่นเคยเห็นข้อยแบบว่าตอนไปคาสิโนแล้วเอาเงินมาโชว์จั่งซี้นะ เพิ่นก็เลยบ่อยากให้ข้อยเฮ็ดแบบนั้น เพราะว่ามันอันตราย มันน่ากลัวจั่งซี้นะ เวลาเราบ่อยู่บ้านไปนั่นไปนี่ คนสามารถแบบงัดเข้ามาในบ้านได้จั่งซี้นะ ถึงแม้ว่าหมู่บ้านข้อยสิค่อนข้างจะปลอดภัยเนาะทุกคน แต่ว่าเราก็บ่อยากให้เหตุการณ์นั้นมันเกิดขึ้น เพราะว่ารู้อยู่แล้วว่าคือฝรั่งเขาก็อยู่บ้านไผบ้านมัน ก็คือเงียบจั่งซี้นะทุกคน ถ้าเกิดเรื่องหยังจั่งซี้ หรือว่ามีคนมางกงัดบงงัดบ้านเข้าบ้านเราก็บ่มีไผฮู้จั่งซี้นะทุกคน เพราะว่ากลางวอกกลางเว็นสิเงียบ กลางคืนก็แฮ่งแต่เงียบจั่งซี้นะ นั่นล่ะ ก็สามีก็ย้านจั่งซี้นะ ข้อยก็ย้านเด้ทุกคน เวลาแบบคนมาเคาะบ้านกลางวอกกลางเว็นจั่งซี้ สามีเพิ่นก็บ่ให้เปิดเด้ทุกคน เพิ่นบ่ให้เปิดจั่งซี้ นอกจากพวกไปรษณีย์มาส่งของจั่งซี้นะทุกคน เพราะว่ามีกล้องหน้าบ้านจั่งซี้เนาะ เราก็สิแนมเห็นในโทรศัพท์เราเนาะ เบิ่งในโทรศัพท์ว่าผู้ใดมาหน้าบ้าน ผู้ใดมาเคาะประตู ผู้ใดมากดกิ่งจั่งซี้นะ ยามกลางวอกกลางเว็น ยามสามีบ่อยู่จั่งซี้นะทุกคน สมัยก่อนที่สามีไปเฮ็ดงานนั่นล่ะ เพิ่นบอกว่าอย่าสิเปิดประตูให้ไผเด็ดขาดจั่งซี้นะ ถึงแม้ว่าสิฮู้จักบ่ฮู้จักก็แล้วแต่จั่งซี้นะ แล้วก็สิมีคนมาเคาะประตูแบบขอบริจาคบริจาคจั่งซี้นะทุกคน คือบ้านเฮาจั่งซี้นะ นั่นล่ะ แล้วก็มีคนมาขายของ ขายพวกอิหยังนะ ประหยัดไฟนะ โซลาร์เซลล์ นั่นล่ะทุกคน สิมีคนมาเคาะประตู ขายพวกโซลาร์ซอกโซลาร์เซลล์จั่งซี้นะ สามีก็บ่ให้ข้อยเปิดเด้ แต่ว่าช่วงนี้ก็คือสามีเกษียณแล้ว ก็คือสำบายใจแหน่จั่งซี้นะทุกคน อยู่บ้านสองคน ถึงแม้ว่าสามีสิออกไปข้างนอก ไปเฮ็ดนั่นเฮ็ดนี่แหน่ก็แล้วแต่จั่งซี้ มันก็ยังแบบว่าอุ่นใจ อย่างน้อยก็ยังมีสามีอยู่จั่งซี้นะ บ่ได้อยู่คนเดียว แล้วก็อีกอย่างข้อยก็บ่ค่อยได้เปิดประตอก เปิดประตูอิหยังอยู่แล้วจั่งซี้นะ แล้วบัดนี้มาเว้าเรื่องเงินเนาะ เพิ่นสิบอกข้อยว่า เธออย่าสิเว้าหลายเรื่องเงินเรื่องทองว่าซั้น บ่ต้องบอกญาติพี่น้องเธอให้ฮู้เด้อว่าเธอมีเงินเท่าใด หรือว่าฉันมีเงินเท่าใดจั่งซี้นะ ทุกคนนึกออกบ่ สามีเพิ่นสิค่อนข้างที่จะกำชับแล้วก็ห้ามเลยล่ะ บ่ บ่กำชับดอก ห้ามเลยล่ะ ห้ามเว้า แต่ว่าข้อยนั่น เวลาข้อยกลับไทยจั่งซี้ ข้อยก็สิบอกเบิดล่ะว่าข้อยมีเงินกลับจักบาท จักบาท เท่าใด เท่าใดจั่งซี้นะทุกคน นึกออกบ่ ข้อยเป็นคนที่แบบว่า เรื่องเจ้าของจั่งซี้ ถ้าพวกญาติพี่น้องถามจั่งซี้ ข้อยก็สิบอกจั่งซี้นะทุกคน ข้อยสิบ่มีความลับจั่งซี้นะ สามีก็เลยว่า เธอนั่นปากรั่วจั่งซี้นะ นึกออกบ่ทุกคน มันก็แม่นความลาวอยู่จั่งซี้นะ แบบว่ามีเรื่องหยังก็เว้าบอกเบิด เว้าบอกครอบครัวเบิดจั่งซี้นะทุกคน เรื่องเงินเรื่องทอง สิมีเงินเท่าใดจั่งซี้นะ เออ นั่นล่ะ เพิ่นก็เลยบ่อยากให้ข้อยเว้า เพิ่นก็ อีกอย่างหนึ่งเพิ่นก็อยากให้ข้อยแบบว่ามีเงินเก็บเงินกำเจ้าของหั้นนะ เรื่องของเรื่องน่ะ นั่นล่ะทุกคน ช่วงนี้ก็ค่อนข้างที่จะแบบว่าบ่ค่อยปลอดภัยนะ อย่างสามีข้อยเนาะ เพิ่นก็เบิ่งข่าวโน่นนี่นั่นตลอดจั่งซี้นะ เพิ่นก็ห่วงความปลอดภัยในบ้านจั่งซี้ ห่วงเบิดล่ะทุกคน นึกออกบ่ ถึงแม้ว่าบ้านเฮาสิบ่ได้มีทรัพย์สินมีค่า มีแต่ทีวอกทีวี มีคอม มีอิหยังซี้นะ ก็สิขนไปได้ตั๊วเนาะ แม่นบ่ทุกคน เออ ขนไปขายได้แม่นบ่ ถ้าคนอยากเอาแม่นบ่ นั่นล่ะ เพิ่นก็เลยแบบบ่อยากให้ข้อยถ่ายอิหยังในมุมบ้านจั่งซี้นะ ในความหมายเพิ่นน่ะ ก็เทิงห้าม เทิงกำชับ เทิงบอกจั่งซี้นะ ข้อยก็สิพยายามแบบบ่ลืมจั่งซี้นะทุกคน แต่ว่าเดี๋ยวนี้ข้อยสิบ่ได้เอาเงินแบบมาโชว์จั่งซี้นะ สมัยก่อนยังมีแบบ โอ้ย นี่ผัวให้เงินเท่านั้นเท่านี้ แบบมาโชว์อยู่เด้ จั่งซี้นะ แต่ว่าเดี๋ยวนี้ก็สิบอกอยู่ว่า เออ ผัวก็ให้เงินอยู่ แต่ว่าบ่ได้เอามาโชว์ว่าจำนวนเท่าดอกเท่าใดจั่งซี้นะ บ่ได้บอกดอกว่าเฮามีเงินสดหรือว่าอิหยังจั่งซี้นะ ส่วนมากข้อยก็บ่ค่อยได้มีเงินสดปานใดดอก ส่วนมากก็ได้เงินมาก็เอาเข้าแบงก์เนาะทุกคน มันปลอดภัยกว่ากัน ถึงแม้ว่าเฮาสิบ่ได้ดอกหลายก็แล้วแต่จั่งซี้ เฮาก็เอาไว้ในแบงก์ อย่างน้อยถ้าเกิดอิหยังขึ้น เฮาก็สามารถอายัด ATM เฮาได้เนาะทุกคน เออ เฮาก็ฝากไว้เป็นเงินสด เวลาเฮาอยากใช้ เฮาก็กดออกมาจั่งซี้นะ หรือว่าเวลากลับไทยก็กดออกมาเป็นก้อนจั่งซี้นะ เออ นั่นล่ะ เพิ่นบ่อยากให้เก็บดอกเงินสดนะ มีหยังก็เอาไปฝากไว้ เพราะว่าข้อยมีบัตรเดบิตอยู่เนาะทุกคน แบบว่าไว้กดเงินใช้ได้จั่งซี้นะ นั่นล่ะ เพิ่นก็เลยอยากให้ข้อยเซฟ แล้วก็ปลอดภัยตรงนี้ บ่อยากให้ข้อยเว้าฮอด หรือว่าเว้าถึง ในเชิงก็คือห้ามล่ะทุกคน เว้าง่ายๆ เนาะ ห้ามให้เว้าเรื่องนี้เด็ดขาดจั่งซี้นะทุกคนจ๋า นั่นล่ะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงเท่านี้ ขอให้ทุกคนดูแลสุขภาพกาย สุขภาพใจ ขอบคุณทุกคนที่มาดูคลิป ขอบคุณทุกคนที่มากดไลค์ให้เนาะ โชคๆ หมานๆ ร่ำรวยกันทุกผู้ทุกคนเนาะ ช่วงนี้ใกล้ฮอดคริสต์มาสแล้วเนาะ ก็หวังว่าทุกคนจะได้ของขวัญคริสต์มาส แล้วก็ปีใหม่เนาะทุกคน ใกล้ปีใหม่แล้ว อีกบ่กี่มื้ออีกก็สิปีใหม่แล้ว ก็ขอให้ทุกคนมีแต่ความสุขความเจริญ โชคๆ หมานๆ ทุกคนจ้า คลิปนี้ลาไปแล้ว บ๊ายบายจ้า